それでは聖書の御言葉をお読みいたします。 하나님 말씀이 있겠습니다. 列王記第2 6章17節です。 열왕기하 6장 17절 말씀입니다. 列王記の第2 6章17節 열왕기하 6장 17절 말씀입니다. それではお読みいたします。第2列王記6章17節。そしてエリシャは祈って主に願った。どうぞ彼の目を開いて見えるようにしてください。主がその若い者の目を開かれたので、彼が見ると、なんと火の馬と戦車がエリシャを取り巻いて山に満ちていた。アーメン。それでは四例伝道師に出ていただいて、御言葉を取り継いでいただきます。 양천호 사님께서 나오셔서 말씀을 전해주시겠습니다. 오늘 본문 말씀은요. 今日の本文の御言葉は 이 마음에 눈이 열리지 않으면 우리는 평생 고생하다가 가요. 心の目がはっきりと見えなかったとしたら私たちは生涯苦労していくしかありません。 그래서 마음에 눈이 열려야 전체를 볼 수가 있잖아요. 心の目が開かれてこそ全体を見ることができるようになります。 우리 김숙자 주목님은 저거 현장을 이렇게 들어가게 되면은 전체가 이렇게 보여야 하나님의 은혜로 남은 자, 영생을 주기로 작정한 자, 바알한테 무릎 꿇지 않는 자들이 이렇게 살짝 이렇게 보이게 돼요. キムスチャー純木と一緒に現場に入って全体が見えるようになってこそ神様は恵みの選びによって残されているもの、バールに膝をかがめていない、そのような人たちを少しずつ見ることができるようになります。 제가 한 15년 전에 본부 그 캠프로 일본을 이렇게 왔다 진짜 많이 왔었어요. 그랬는데 그때 시대와 지금 시대가 너무 속도가 빨라졌어요. 私は15年前に本部の方によって、こちらの日本の方に何度も来ていたんですけど、その時と今の時代というのは速度がとても変わっています。 제가 우리 목사님이 저를 이렇게 보낸 이유는 제가 이렇게 미용계에 있어가지고 그 서울에 청량리 588 거기에서 미용실을 한 15년 정도 이렇게 했었거든요. 그래서 私は、今回牧師に子に使わされたのは私が、15年ほど美容界で、働きをしていました。 그때 미용실을 할 때는 제가 안채를 전부 그 포즈를 내줬었어요. 私はその時に美容師をしていました。 그리고 저는 이렇게 길가에다가 이렇게 미용실, 마사지실, 저희 자는 집 다 이렇게 만들어서 이렇게 미용실을 이렇게 하게 됐어요. そして私が美容室をした時にはその美容室とかマッサージ室とかまたその人たちが休む場所とかそのようなものを作ったそのような美容室を運営していました。 그러니까 그 안채는 포즈가 있으니까 포즈가 데리고 있는 아이들 한 30명 이렇게 가깝게 있었거든요. ですので一つのそのクラブとかそのようなキャバクラのそのところですけどそのところにそのまとめる人がいたんですけどその下には25人から30人ほどの店員がいました。 그래서 저는 그 미용실 기본이 다 되죠. 그거 가지고도 벌어가지고 운영이 하고도 남아요. ですので、そのようなそこで働いている人たち、その人たちだけをしたとしても、余るほど、それほどそこで美容師をしていたんですけれども。 그 지역에는 전부 이 술집이었었어요. その地域というのはすべて居酒屋みたいなそのようなところがありました。 그래서 미용실 운영하는 데는 조금도 부족함이 없었어요. ですので私はその美容室を運営していたんですけれども、その経営うまくいっていました。 그러다가 이제 시아버지 동생이 KBS 국장이었거든요. そして姑のその家族が KBS というそのテレビ局その局長をしていました。 KBS 분장실 이제 그 작은아버지가 나왔다고 저한테 그걸 하라고 그리 오라고 하더라고요. そしてその KBS におじがしているために私に来てくださいとそのように言われたのです。 거기서 한 10년 동안 이렇게
그 운영을 하게 돼 있었어요. そしてまたそこで10年ほど経営していました。 그래서 좀 그쪽으로 좀 눈이 많이 열렸어요, 제가. です私はそちらの分野に対してとてもたくさん目が開かれていました。 한 15년 전에 동경에게 와가지고 캠프를 이렇게 날마다 이렇게 나가게 됐어요. 15年前に東京に来た時には毎日そのように伝道するそのようなキャンプをしていました。 그 교회 이름은 모르지만 이계연 집사라는 분을 복음을 전해서 영접하고 지금 한 장로 정도 됐었을 것 같아요. そして 그분이. その教会の名前を覚えていましたイゲヨンというそのような方がいたんですけど、今は多分長老になっておられるのではないかと思います。 그 당시 그분이 이렇게 복음을 듣고 영접하고 저고 늘 이렇게 한 3, 4일 만났거든요. その方に福音を伝えてその方を受け入れされて、私は3日4日その方とお会いしていました。 그때 당시는 이렇게 낮에도 이렇게 펜발을 이렇게 들고 사거리에 이렇게 있으면 사람들이 와서 자고 이렇게 돈을 벌어서 살았었거든요. その当時、今で言ったら立ちんぼのようなそのような仕事をしていて、そして人たちがその人のところに来たらその人と関係を持ってお金を稼ぐそのようなことをしていました。 그분을 이렇게 해마다 이렇게 캠프 때마다 올 때마다 그분을 만나고 팀 사역하고 그분과 말씀 운동하면서 그분이 얼만큼 변했니. 나중에는 가보니까 이제 그런 걸 않고 쌀 장사로 하기로 했다고 얘기를 하더라고요. そしてその方と毎年私が東京に来るたびにお会いして、そしてその方に福音を伝えて御言葉運動をしたり、そのようにして、そして後には来てみたら仕事を辞めていて、今度はお米の商売をしていると言われました。 그분이 깡패를 만나가지고 저를 그 당시 어디로 데리고 가는 거니 한 12시 넘으니까 그때는 100만 원씩 돈을 주어야만이 그 술집을 들어갈 수 있어요. そしてその方が暴力団とつながっていたんですけど、その当時というのは10万円出してこそ入ることができる、まさにクラブのようなそういうところがありました。 일본 현장 속에 깊이 들어가니까 12시가 넘으니까 그 스트레스를 하더라고요. そしてその日本のその現場深いところ入っていったんですけども、12時を超えてこそそのような現場を見ることができました。 남자들은 1,000만 원 주고 거기로 올라가는 거예요. 男性の方々が100万円持ってそこに入っていっていました。 그런 현장을 이렇게 보면서 참 마음이 진짜 눈이 열려야겠구나 그런 생각들이 많이 들었고요. 그분들은 지금은 쌀 장사로 교회에서 중직자로 이 복음 운동에 엄청나게 확산되고 있을 겁니다. そしてそのような現場を見ながら、本当に日本は心の目が開かれていなければいけない、そのように思いました。また今そのような方々というのは、今はその仕事を辞めてお米の商売をして、日本で住職者の役割を大きくされていると思います。 15년 전에 그렇게 했는데 지금 와서 현장 들어가 보니까 지금은 그때는 펜발을 들고 이렇게 나이 40, 50 먹어야 그런 사람들이 그 일을 했잖아요. 그런데 우리 김숙자 주목님하고 같이 현장을 이렇게 도는데 지금은 핸드폰을 이렇게 가지고 길 쭉 다 군데군데 다 서 있어 가지고 핸드폰 들고 있는 한 17살 정도 먹은 것 같아요. そして昔は40歳、50歳でそれは立ちんぼのようなそのような仕事をしていたんですけれども、今回キムスチャ純木と一緒にまた現場を回ってみたんですけれども、17歳ぐらいのそのような子がスマホを持って立っていました。 4시 반이나 5시 되면 그 학생들이 이렇게 핸드폰 들고 길가에 쭉 서 있으면 영감탱이가 오고 젊은 사람이 오고 둘이 같이 대화해서 그 시간부터 이렇게 즐기는데 얼마 흥정을 하는 걸 이렇게 봤어요. そして4時半から5時ぐらいになると、その子供のところにまた会社員とかそのような人たちが行って、その時間から話し合いをして、そしてどこかにいてそのような姿を見ました。 속도가 그렇게 빨리 이제 바꿔지고 있어요. 私は最初来た15年前に比べたらそれほど速度がとても今早く進んでしまっているということです。 그래서 우리가 이제는 공동체 이 기도 집중 시대가 열리지 않으면 그들을 어떻게 살려줄 수가 없어요. です私たちは共同体で共に祈りをそのように黙想祈りを始めなかったとしたら、そのような子供たちを私たちは生かすことができません。 우리 목사님은 그들을 고통받고 있는데 그들을 진짜 살려줘야 할 거 아니냐.
牧師は今、そのような子供たちは今とてもそのような苦しみに遭っているために、そのような子供たちを本当に生かさなければいけないのではないかと。 그 시대와 지금 시대는 너무 바꿔져서 우리가 이제는 집중 시대, 진짜 기도 외에는 다른 능이 나갈 수 없구나. その時代と今の時代は変わってしまっているために、本当に私たちは集中祈り、それを通してでなかったとしたら、本当にそういう人たちを変えることはできないと思っています。 마가복음 9장 29절에 기도 외에는 나갈 수가 없다 이 말이에요. マルコの9章 그 시대가 온 거예요. 29節を見ていますと、この種のものは祈りによってしか変えることができないと言っていますけど、本当に祈りによってしか変えることができないと思っています。 우리 죽전 동복에는 그게 이제 시작이 됐잖아요. 畜長東部教会では、その今祈りが始まっていっています。 그래서 여기 교회도 진짜 빨리 이 묵상 집중 시대가 열리지 않으면 저들을 살릴 수가 없어요. ですね、この教会の黙想の集中祈りが本当に始まらなかったとしたら、その人たちを生かすことができません。 그래서 오늘 본문에 있는 말씀처럼 영적 눈이 열려야 돼요. ですね、今日のこの本文の御言葉にあるように、霊的な目が開かれなければいけません。 그리고 빨리 이렇게 선지자들이 올 때 편안하게 쉬고 집중할 수 있는 시스템을 세워주지 않으면 절대 안 된다는 거예요. そして預言者たちが来て、早くその休んで集中祈りをすることができる、そのシステムが立てられなかったとしたら、絶対難しいなと思っています。 왕하 4장 10절에요. 이 수냄여인이라는 여인이 너무 귀한 일을 한 거예요. 大列王記4章10節を見ていますと、シュネムの女、その女性とはとても尊い働きをしました。 시대의 흐름에 눈을 열게 됐습니다. 時代の流れに対する目が開かれるようになりました。 눈이 열리니까 너무너무 시급하다. 진짜 엘리사가 하시는 일에 거기에 편안하게 이렇게 방을 얻어서 만들어서 편안하게 집중할 수 있도록 이역하려는 게 그 당시에 최고 축복이라는 걸 수냄 여인은 아는 거예요. 目が開かれてみたらエリシャがしている働きがとても尊いために、そういう人が休むことができる、そのようなことをすることが、その時代とても大切なことや、そのことに対するシュネムの女性というのは目が開かれたのです。 그래서 이 수냄 여인이 진짜 집중이 아니면 그 당시에 너무너무 시대가 위급하다는 걸 알았기 때문에 이 엘리사를 도운 거예요. シュネムの女性はその時代、集中しなければいけないということを、そのことに対することを悟ったために、エリシャを助ける、そのような部屋を作ったのです。 우리가 돈이 있어서 되는 것도 아니고 없어도 되는 것도 아니고 私たちはお金があるからできるわけでもないからできないわけでもありません。 하나님은 우리에게 약속하기를 이 언약을 붙잡고 기도한다면 기도 외에는 이런 능이 나갈 수 없다고 말씀하신 하나님. 神様は私たちに契約を与えているのは、この種のものは祈りによってしかならないと、そのように言われています。 우리가 집중할 수 있도록 그런 시스템을 빨리 세워야 돼요. 私たちは集中することができる、そのようなシステムを早く立てていかなければいけません。 그런 수냄 여인이 없다면 저라도 우리 빌라 담보 잡혀서 이 일을 해야겠구나 이런 생각이 들었어요. 진짜. そのシュネムの女性が現れなかったとしたら、私の家を本当に売却してでもそのような働きをしていかなければいけないと、今私はそのように本当に思っています。 지금은 이 시대의 흐름이요. 이 아이들의 제사장을 세우지 않으면 절대 되지를 않거든요. 今 앞으로. 今この時代、そしてこれからというのはレビの預言者、本当に私たちは子供たちがそれを立てられていかなかったとしたら絶対にこれからできません。 제가 기도할 때마다 이런 기도를 했어요. 하나님, 이 레위 아이들이 어렸을 때 디모데처럼 사무엘처럼 어렸을 때 성경을 알아야 이 제사장으로 세워야만이 전문으로 세워야만이 앞으로 이 시대를 살릴 수 있을 텐데 이게 너무나 급해요. 하나님. 그런 기도를 한 적이 있어요. 私は祈るたびに、神様、本当にこのレビの子たちがテモテのように、サムエルのように、そのように育たなければ、本当にこの時代を生かすことができません。またそのような大祭司として立てられなければいけませんと、そのように祈っています。 돈이 하나도 없는데 그 기도를 저는 했어요. 私はお金が全くなかったんですが、しかしその祈りをしました。 하나님이 어느 날
우리 집 큰 집으로 이사 가라고 우리 신우가 큰 돈을 주더라고요. その時に私たちにある、親戚の方が、大きな家に引っ越してくださいと、そのようにお金をくださいました。 애기 아빠도 모르고 아무도 모르게 은밀한 속에 주더라고요. 私の夫もわからないように、誰もわからないように、そのように、それを隠密に私にそのお金をくれました。 그래서 우리 지난해 이 레이 학교 공동체가 이렇게 세워지는 걸 보면서 하나님 또 나를 여기에서 그런 수냄여인을 투로 하라고 날 보낸 게 아닌가 그 마음에 깊이 담아져 있어요. そして、次男でそのレビ学校が、そのくださった献金によって、建てられているんですけれども、今回私はここに来る中で神様私はシュネムの女性として建てられるのではないかとそのように今祈りながら深く思っています。 그래서 이번 저희들이 온 것은 수냄여인 찾아서 이 시스템을 빨리 세우라고 하나님 보내주신 것 같아요. 今回私が使わされたのはシュネムの女性を早く立てなさいと、そのことのために神様は私を今回韓国から使わせてくださったのだと思っています。 정말로 이 마음에 이 눈이 열려지지 않으면 절대 할 수가 없는 거예요. 本当にこの心の目がはっきりと開かれなかったとしたら絶対そのような働きはすることができません。 오늘 왕하 6장 17절 今日第二列王記録書17節です。 이 청년의 눈이 열리니까요. 아랑 군대보다도 불병가가 완전히 울타리를 치고 어마어마한 것을 눈이 열린 게 본 거예요. この若い者の目が開かれた時にアラムの軍隊よりもこの火の馬と戦車、それが、自分たちの周りを取り囲んでものすごいその軍隊としているということを見たのです。 이 청년의 눈이 열리지 않으면요. 저 아람 군대가 어마어마하다고 생각해요. 若い者の目が開かれなかったとしたら、アラムの軍隊がものすごい軍隊でそのように見えたと思います。 이 지역에 그 청소년 어린 나이에 핸드폰 들고 이렇게 서 있어서 남자들이 이렇게 와서 이 아이를 데리고 가는 현장을 봤잖아요. この地域特に歌舞伎町ですけど、そこに若い子供たちがすごい立っていて、そしてスマホを持っているとそこにおじさんたちが近づいてきて、そして一緒に行くそのような姿をたくさん見ました。 이 청년의 눈이 열리지 않으면 저들을 어떻게 살릴 수가 있냐 이 말이에요. そのような若い者、青年たちの目が開かれなかったとしたら、どのようにそのような子供たちを生かすことができるかということです。 절대 살릴 수가 없어요. 絶対に生かすことはできません。 그래서 하나님은 우리에게 왜 지금 저 청소년 아이들이 저 현장에 열매잖아 지금. 그 아이들을 이렇게 인터뷰로 물어보니까 그 아이들은 뭐라고 얘기하는 거니? 엄마하고 싸매가지고 집에 들어가기 싫대요. 엄마가 때리기 때문에. そしてその青少年の子供たちにインタビューして聞いていますと、お母さんと喧嘩してお母さんが自分を叩くので、自分は家に帰りたくないからとそのように言います。 한순간에 이 청소년 이 아이들을 이 사단의 세력이 확 휘어잡아 버린 거예요. 一瞬の間にその青少年のその心をサタンが悪魔が完全に掴んでしまったのです。 지금 우리에게 진짜 하나님은 우리에게 어떤 축복을 주셨는 거냐? 창세기 1장 27절 28절 하나님과 원래 이 모든 만물을 다스리고 정복할 때로 하나님 우리에게 이 축복을 하셨다 이 말이에요. 神様は私たちにどのような祝福をくださったかで、創世記一章28節28節、万物を支配し従わせることができるこの祝福をくださいました。 그러면서 창세기 17장 이 언약을 놓치지 말라는 거예요. そして創世記2章17節、この契約を破ってはいけない、逃してはいけないと言われたのです。 그러면 저 청소년 아이들이 엄마하고 싸우는 순간에 사단이 확 잡아가지고 집을 떠나게 그럼 만드는 거 봐. 青少年の子が 똑같다 이 말이에요. 瞬間サタンが母親と争うようにして、そしてその瞬間家出するように、そのように心を掴んでしまったのです。 엄마 이 아이가 이 언약을 놓쳐버린 거예요. 한마디로. 一言で言ったら、そのお母さんと子供はこの契約を一瞬で逃してしまったということです。 이때 사단이 개입되어 버리는 거예요. その時サタンが介入してしまったのです。 하나님 떠나도록요. 神様を離れるように。 로마서 3장 23절이요.
하나님의 영광이 이제 가려버린 거예요. ローマ人手紙3章23節、神様から栄誉を受けることができる。神様は栄誉が覆われて隠されてしまったのです。 그게 누구냐? 사단의 장난이잖아요. それが、誰がその仕業をしたでしょうか。サタンがそのようにしたのです。 일본 사람들이 이 사단의 정체를 모르니까 이걸 등한히 흘러떠내리고 우습게 생각하는 거예요. 日本の人たちはサタンの存在を分からないために、このことをとても軽く聞き流して、サタンの存在をとても軽く考えてしまっているのです。 이게 근본 문제라 이 말이에요. そしてこれが根本的な問題なのです。 이게 원죄라 이 말이에요. これが現在であるということです。 이 근본 문제 원죄를 통해서 모든 것들이 다 끝나버린 거예요, 이미. この根本的な問題、現在によって、すべてのことが終わってしまったのです。 그러면 열매가 그 아이의 그 정체성을 보자 이 말이에요. だとしたら今その子供 완전 たち、 끝나버린 거예요. そのアイデンティティを見ていますと、もう完全に今終わってしまっている、そのような状態になってしまったので 이 す。 원죄에 완전히 걸려버린 こ 거예요. の完全に現在に引っかかってしまったのです。 그러면서 어떤 것이 오는 거냐? そしてどのようなこと 정신 が来たでしょう 문제가 か。 와버린 거예요. 精神的な問題が来るようになってしまったのです。 이 정신 문제가 오니까 계속 우상 숭배를 해야 돼요. この精神的な問題が来るために継続的に偶像崇拝するしかありません。 출애굽기 20장 4절 5절이요. 出エジプト20章4節から5節です。 이제 식당에 이렇게 들어가서 그 가문을 물어보고 이 옷집에 들어가서 가문을 물어보니까요. 한국에서 온 사람들이 한국 우상 숭배하다가 그 귀신이 일본 현장으로 이동하게 하잖아요. 食堂に行って、いろいろ家計のことについて聞いてみたり、また洋服屋さんに行って家計のことについて聞いていますと、韓国の人たちが今日本に来ていますけれども、そのままその偶像のそれを持ってきていたのです。 출애굽기 20장 4절 5절 우상 숭배하다가 이제 정신 문제가 오니까 이렇게 이 일본으로 오는 거예요. 出エジプト20章4節から5節で言っているように、偶像崇拝をして、そして精神的な問題が来たために韓国から日本に今来ている 이걸 ので 보고 す。 바로 영적 문제라고 하는 거예요. そしてこのことを霊的な問題というのです。 그 가문을 파고 들어가 보니까요. 에비로부터 3, 4대까지 멸하리라. 약속대로 그 아들이 이게 문제가 오니까 사회생활을 못해요. そしてその家計の問題たちを深く聞いていますと、その偶像崇拝する3代4の目の呪いと言われていますけれども、その子供が、息子が、その偶像崇拝したために精神的な問題が来て社会生活ができなくなっています。 한마디로 방긋챙이가 된 거예요. 本当に一言で言ったら、そのように、部屋だけにいるそのような状態になっています。 그 어머니한테 가문을 물어보니까 일본에 가입해서 그 우상 숭배를 집안에다 신전을 다 해놨대요. そしてその母親に聞いてみたら、その日本の、そのような偶像崇拝するところに加入して、そしてその偶像崇拝するものを家に祀ってあると。 아침에 거기다 물 떼놓고 빌고 그러고 왔대요. そして朝からそれを祀って水もそのように備えてとそのようにしていると言っていました。 그러면 그 아들은 이 어머니가 하는 그 일, 식당, 그 옷, 며느리나 결혼해서 이제 그거 하면 둘이 얼마나 이렇게 티가락다라가 싸움을 하겠냐 이 말이에요. そしてその息子は母親からそれを受け継いで、その食堂とか洋服屋さんをしていますけれど、妻と今ものすごい争いをしてしまっているそうです。 이게 마음의 정신 문제가 온 거예요. 한마디로 마음의 정신 문제. 一言で言ったら心に精神的な問題が来たということです。 마태복음 11장 1절에서요 18절. マタイの福音書、 정신 문제가 와요. 精神的な問題が来ます。11章28節です。 마태복음 11장 28절이요. 세 번째는요. そして3番目です。 이제는 어떤 병이 오냐. 이제 질병이 찾아올 수밖에 없어요. 이 질병이에요. そして次にどんな問題が来るかというと、病気になるしかありません。 사도행전 8장 4절에서 8절이요. 人働き8章4節から8節です。 질병이 찾아올 수밖에 없어요. 病気になるしかありません。 네 번째는요. 4番目は、 이제 어떤 문제가 오냐. 내세에 이 문제가 올 수밖에 없어요. 来世の問題が来るしかありません。 누가복음 16장 19절 31절. ルカの福音書16章19節から31節です。 다섯 번째는요. 5番目は、 이제는 이 내세에 문제가 오고 이제는 이 후대에게
이제 대물림이 될 수밖에 없지 이 후대. 来世の問題が来た後に次世代に、受 고린도전서 け継がれます。 10장 20절이요. 第一コリント10章20節です。 에베소서 2장 2절이요. エペソジオ手紙2章2節です。 그 후대는 공중권세 잡은 자 따라다녀 끌려다녀 이제. 次世代、子供たち 자기도 が 모르지 뭐. 空中の権物支配者に引きずられていって自分は分からないでそのようになっている状態です。 그런 인생에. 그러니까 이게 열매예요 이제. ですね、このような人生、それは結局は皆のです。 대물림 줄 수도 없어 이제 열매가 이 후대에게 이게 망쳐버린 거예요. ですので完全にもそのように次世代に身としてそのように結ばれてしまって次世代たちは今完全に滅びてしまっている状態です。 공중권세 잡은 자 따라다닐 수. 空中の権物支配者についていくしかない状態なのです。 한마디로 군산에 가면은 홍어라는 이 생선이 있는데요. 생선이 미끌거리니까 손으로 잡을 수 없으니까 갈고리로 찍어버려야 돼요. 軍山という韓国のある地域に行きますと、そこはある魚があるんですけど、その魚を手で掴むことはできないために、そのような、釜のような、そのようなものでこう引っ掛けなければ、そのように、掴むことはできません。 그러니까 자기도 모르게 이 갈고리에 끌려다녀야 돼요. ですから自分も知らない間に、そのようなものに首を掴まれて引きずられていっている状態と同じなのです。 나중에는 비참해요. 後にはとても悲惨な状態になります。 일본의 이 현장이에요. これが今日本の現場であるということです。 그래서 하나님은 저희들에게 진짜 빠져나오라고 하는데 빠져나올 수가 없어요. 神様は私たちをこの中から出てきなさい。そう言われていますけど、私たちはこの中から抜け出すことができないのです。 그래서 하나님은 이 공생의 사복음서에서요, 이 현장을 정확하게 말씀 주고 있어요. ですね、神様はこのイエス様の交渉外を通して4つの福音書でこの現場を正確に説明されています。 요한복음 1장 1절. ヨハネの福音書1章1節から5節。 이 어둠이 가려서 알지 못해요. 闇に覆われてしまっているために現場はわからないのです。 캄캄해 안 보여요. 真っ暗な状態のために見えないからです。 또 이게 창세기 1장 2절이에요. また創世記1章2節です。 이 아이들이 공하고 허하고 흑암이 잡혀 있으니까 알지 못한다. 子供たちは本当に虚しい、そのような状態のために闇暴漠、そのような虚しい、そのような状態のために子供たちはわからないのです。 하나님 떠나니까 갈고리를 껴서 몰라요. ですね、神様を離れてしまっているために、それ引きずられていっている、そのようなこともわからないのです。 그래서 하나님이 이 현장을 살리라는 거예요. 요한복음을 통해서. ですね、ヨハネの福音書を見ていますと、神様はこのような現場を生かしなさいとそのように言われているのです。 마태복음을 통해서요, 우리에게 이 현장이 12장 43절, 45절이에요. そしてマタイの福音書12章43節から45節を見ていますと、 자기 아닌 다른 것이 똥아리를 틀고 집을 짓고 있다 이 말이에요. 私たちではなく、 한마디로 귀신이 집을 짓고 있는 거예요. 私たちの中に他の存在が家を建てています。それを一言言って悪霊が家を建ててしまっているのです。 자기인지도 몰라요. 그 귀신인지도 모른다는 게 자기가. それは自分自身でもそれが悪霊という存在だということはわからないのです。 그러면서요, 이 마태복음 12장 28절, 29절에 강한 것이 잡고 있어요. そして、マタイの福音書12 빠져나올 章 수가 없다니. 28節から29節を見ていますと、強いものが掴んでいるためにそこから抜け出すことができないのです。 세 번, 그리고 이 현장에요, 진짜, 어떻게 해요? 마태복음 12장 25절이요. そしてこの現場はマタイの福音書12章25節、どのような現場でしょう 엄마 아빠하고 이렇게 분쟁하고 싸우잖아요. 귀신이 쏙 들어가 버려요. お父さんお母さんがお互い争って、そのようにしてしまうと、その瞬間子供の中に悪霊が入ってしまいます。 한국에도 자기 청년들이 이렇게 잡혀가지고 이제 심하니까 부모들이 쟤 좀 살려달라고 하잖아요. 韓国でも青年たちが、そのようにいろいろ精神的な問題で苦しんでいるために、両親はその子たちを生かしてくださいと連れてきます。 아주 엄마 아빠 이렇게 싸울 때 분쟁할 때 귀신이 쏙 들어가니까 그 귀신인지 모른다니까요. お父さんお母さんが喧嘩した時、その時に悪霊がスッと入ってしまうために、その存在が悪霊であるかということも分かっていません。 이제는 그 문제를 해결할 수 없으니까
성당, 교회, 절간 다 다녀도 그 왜 그런지 이유를 모르는 거예요. そして、カトリック教会とか教会とかお寺とかそういうところに行ってこの問題を解決しようと思いますけれども、なぜその問題が起こってしまったか理由を分からずにいるのです。 그 이유라도 알고 싶은 거예요. その理由だけでも分かりたいとそのように親は食うのです。 그런데 저희 교회에 와가지고 메시지 듣다가 답을 찾은 거예요. しかし私たちの教会に来てメッセージを聞く中で答えを探し出しました。 왜 이 지경인지 이유를 아는 거예요. なぜ今こうなってしまったかその理由を分かったのです。 알았다. 이제 기도하기 시작한 거예요. 分かったと言って、そして祈り始めるようになりました。 또 군산 그 옆집은 또 가보니까 미술대 나와가지고 이 처녀가 밤에 빨가벗고 다닌다니까. そして、またその人の横の家、軍佐と地域、そこに行った時に美術大を出たそのある女性というのは服を脱いで夜中に歩いています。 이 교회 저 교회 다니다가 안 되니까 무당 찾아가지고 구슬하니까 애가 더 심해져 버렸네. そしてあちらに行ってもこちらに行っても問題解決されないために、その人はシャーマン、霊媒師のところに行ったんですけど、その問題はもっと深刻になってしまいました。 교회에서 답을 못 주고 있는 거예요. 今そのように教会ではそのような問題の答えを与えることはできずにいるのです。 그러니까 우리 목사님이 군은호 목사님 진짜 너무너무 귀하다. ですので本当に国の牧師はとても尊い。 이 현장에 本当にこの現場にと思っています。 하나님이 우리 군은호 목사님을 통해서 하고자 한 계획이 어마어마하게 크다는 거예요. 神様は国の牧師を通してなされようとされているご計画というのはものすごいものなのです。 그래서 군인호 목사님 진짜 우리가 기도한다면 하나님이 하실 일이 무지무지 많다 이 말이에요. ですから私たちは本当に国の牧師を置いて祈る中で神様はなされる働きというのはものすごくたくさんあるということで 지금 す。 흐름은 가서 띠들로 가서 예수 믿으시오 그런 시대가 아니라 이 말이에요. 今私たちはそのような人たちのところに行ってイエス様を信じてくださいというそのような時代の流れではありません。 엘리사가 진짜 기도하다가 エリシャが本当に祈る中 청년의 で 눈도 열려주고 若い者の目も開かれて 나만 장군도 치해주고 ナーマン将軍も癒されて 엘리사가 띠들로 간 게 아니잖아요. それはエリシャが走っていてそのようにしたわけではありません。 기도 외에는 이런 능이 나갈 수 없느니라. この種のものは祈りを通してしかなされることはできないと言われています。 그러면서 세 번째는요. 이 지역에 그러니까는 또 마태복음 4장 1절에서 11절이요. そしてマタイの福音書4章。 마태복음 4장 1절에서 11절은요. 지역에 이 사단의 세력이 교회 성도 속에 들어가서 똥알을 틀고 있는 성도도 있어요. またマタイの福音書1節から10節を見ています。サタンの勢力は教会の中にあって生徒の中に入って働いているそのようなサタン 지역에서 の勢力で 자기가 す。 최고 이거라고 생각해요. そして地域ではその悪魔サタンが自分が一番上であると考えています。 자기 맘대로 아니면 저 사람은 고쳐버릴 거라고 얘기를 해요. そして自分の思い通りにしたらその人を癒すことができるそのようにも言っています。 이 지역 제자들은 그걸 눈이 어두면 모른다니까. しかし地域にいる弟子たちが目が暗いとそのようなこともわからない 왜 のです。 그럴까? なぜそうなんだろうかと。 진짜 집중하다가 귀신이었구나. 本当に集中参加でこれは悪霊だったんだなと。 그 눈이 열리니까요. 괜히 함부로 했네. そ 좀 の 기다려줄 걸. そのことを見たときに、むやみやたらやってしまった。ただ待ってあげればよかったのにとそのように思います。 진짜 언약 놓치면 그럴 수밖에 없어요. 本当に契約を逃してしまったらそのようになってしまうしかないのです。 네 번째는요. 4番目は、 이제 누가복음을 통해서요. ルカの福音書を通して、 누가복음 1장 1절에서 4절이요. ルカの福音書1章1節から4 이 節です。 성공자들이 망할 수밖에 없어요. 成功者たちも滅びるしかありま 이 せん。 근본 문제 원죄를 모르니까 この根本的な問題、現在がわからないからです。 제가 밭에 가서 이렇게 고추를 심고 이렇게 배추를 심는데요. 그 어마어마한 순복음교회 재정 최고 맡은 책임자가 장로님, 권사님 만났는데 이 양반들을 집을 들어가서 예배를 드리는데 일본 여자분하고 결혼을 했더라고요. 私は畑で、唐辛子とか、また白菜を植えていますけれども、そこで会った方なんですけれども、その方は純福音教会の、監視とか長老なんですけど、その家に入って礼拝をされたんですけれども、そのお嫁さんが日本人みたいです。 아들이 신학대학을 나왔어요. そして息子は進学大学を卒業しました。 불신자하고 そ 결혼해버렸어요. して密信者と結婚してしまったのです。 그러면 그 아들이나 어머니나 아버지나 근본 문제 원죄를 모른다는 거예요. それは、その進学校を卒業した息子だったとしても、父親、母親だったとしても、この根本的
根本問題、現在について分かっていないということです。 영적 감각이 없는 거예요. 霊的な感覚はないということです。 눈이 꽝이라 이 말이에요. ですので、もう完全にその目が見えていない状態だということです。 며느리가 일본만 가면 인형을 사갖고 와요. そしてその妻は日本にいた時に人形を買ってきます。 인형 속에 귀신이 들은지도 몰라요. そしてその人形の中に悪霊が入っているかもしれません。 인형을 나랑이 잘 이렇게 진열해 놔요. そしてその人形を家の中に陳列しています。 그 귀신이 하는지도 몰라요, 지금. それは悪霊がそのようにさせているかもしれませ 제가 ん。 시카고 갔을 때 그 어마어마한 집이 1000평 있는 집, 그 장로님 집을 갔을 때 7살을 먹었는데 소아마비예요. 私はシカゴに行って、その長老というのは1000坪のそのような家に住んでいますけれども、7歳の子供が小児麻痺の子供でした。 그 아이는 소아마비인데 신발이 나란히 검은 고신, 하얀 고무신, 빨간 고무신, 자전거가 나란히 전부 다 옷도 나란히 신당을 챙겨 입고 있는 거예요. その7歳の小児麻痺の子供が、靴もずらっと揃えて、また自転車も揃えて、服もそのようにずらっと揃えてありました。 아침에 5시가 되니까 경배를 가요. そして、 할머니, 할아버지, 엄마, 아빠, 형 전부 다 그 막 더른 입 그 막 침이 나오는 거기다가 뽀뽀를 하고 이렇게 다들 나와요. そして朝5時になりますと、おじいさんおばあさん、そしてお父さんお母さん、そして兄弟が、その子小児麻痺のために、よだれが垂れているんですが、その子のところに行って、キスをして戻ってきます。 그 교회 장로님인데 아무도 몰라요. 教会の長老をしているその方ですけれども、なぜそのやってるかは全く分かっていません。 그 목사님하고 저하고 팀사에 그런 거예요. 私はその教会の牧師先生にチームしてきて福音を伝えました。 아침에 한번 봐라. 경배를 가지 않냐. 朝ごとにそのように言ってみてくださいと拝んでいるのではないかと。 나중에 알고 나서 이게 기가 막혀. 그러니까 눈이 안 열려지면 우리는 뭐가 보좌 흉내를 내는지를 모른다 이 말이에요. ですので、本当に目が開かれなかったとしたら、なぜそのようにしているか私たちは分からないのです。 그래서 이 성공자들이 망할 수밖에 없어요. そのために成功者たちが滅びるしかないのです。 이들에게 우리에게 답을 줘야 돼요. 私たちはこのような方々にも答えを与えなければいけ 다섯 ません。 번째는요. そして5番目には、 다섯 번째는요. 5番目には、 우리에게 하나님이 어떤 축복을 주셨는 거니 요한복음 21장 15절에서 18절이요. ヨハネの福音書21章15節から18節です。 이 어린 양 어렸을 때부터 이 말씀으로 키워줘야 돼요. ですので、子羊を幼い時から御言葉によって育てなければいけません。 지금 현장에는 그 10대 이 소녀들이 지금은 그 아이들한테 우리가 말씀을 양육해준다고 이게 먹어져요? 못 먹어요. 혀가 다 천장에 닫아서 못 먹어요. 今私たちが 완전히 폐가 폐차됐다 이 말이에요. 立ちんぼをしているそのような10代の少女たちに、今、このように御言葉を伝えたとしても、その子たちはもう、その舌は乾いて上顎に張り付いてしまっているために、御言葉を聞いたとしても、本当に悟ることができない、そのような状態です。 그래서 이제 여기에서 우리가 집중 기도 마가복음 9장 29절 기도로 시작해야 돼요. です私たちは集中祈り、マルコの福音書9章29節、この集中祈りを始めなければいけません。その子たちを置いて。 지금 마가복음 우리에게 1장, 7장, 5장, 9장 이 어린아이들이 다 귀신이 들려 있어요, 지금. また今、マルコの福音書1章、5章、7章、9章出てきているように、今、幼い子たちも悪霊に取り憑かれてしまっている状態です。 수원에 있는 그 박재희라는 그 청년이 그 꿈 학교에 들어가서 이렇게 아이들을 식사 이렇게 하거든요. 韓国ソウにある、いるそのパクチェヒというそのような青年は、今子供たちを学校に行ってそこで食事を作っています。 그 아이들이 어느 날 이렇게 야외로 놀러를 가는데 점심 때 이렇게 밥을 먹으려고 하는데 호주머니에서 바스락바스락 약봉다리를 찢어서 먹는 거예요. 아이들이 저녁에 이 잠을 못 자고 이상이 왔다 이 말이에요.
野外のその授業に出かけたときに、そこで食事を食べるときに子供たちが薬を飲みながらそのようにしています。それは夜眠ることができない。そういう睡眠薬をそのように子供たちはもう飲んでいる、そのような状態です。 아이들이 영적 문제가 다 와버린 거예요. もう子供たちにすでに霊的な問題が来てしまっているのです。 그래서 이 아이들에게 진짜 우리 계층별 교육자들은 교회까지 왔다는 건요, 책임져 버려야 돼요. ですので、階層の教育者たちは本当にその子供たちが教会まで来たとしたら、その子供たちは本当に責任を持たなければいけません。 그래서 예수님이 공생의 사복음서에 오셔서 진짜 여기에 답을 주지 않으면 절대 안 된다는 거예요. イエス様は四つ福音書で交渉外来られて、本当にこのような方々に本当に答えを与えなければいけない、そのように言われているのです。 그래서 하나님이 우리에게 이 언약을 알려준 거예요. 이 언약. そして神様は私たちにこの契約を教えてくださいました。 이 피 없이는 절대 이 근본 문제가 해결이 안 된다는 거예요. 血が流されなかったとしたら絶対にこの根本的な問題を解決することはできないということです。 아브라함에게 창세기 3장 15절 여자의 후손이 오면 저 사단의 대가리를 깨버릴 것이다. 약속했다니까 언약으로. アブラハムに創世記3章15節、女の人が来て蛇の頭を踏み砕くと、その契約で神様は約束されたのです。 이삭에게 하나님이 우리 18절. イサクに神様は創世記22章1節から18節、 아브라함아 이삭을 장적 위에다 놓고 칼로 배를 갈라라. アブラハムよイサクを捧げて、そしてそのお腹を引き裂きなさいと。 아브라함은 피제사 아니면은 이 근본 문제 원죄를 해결할 수가 없다는 걸 알았다니까. 그 시대에 어떻게. アブラハムは血の契約、生贄なかったとしたら絶対この問題を解決することはできないということ、その時代分かったのです。 이 눈이 열리니까 알아버렸다 이 말이에요. アブラハムの目が開かれたためにこのことを分かったのです。 그 믿음으로 그대로 순종하는데 하나님이 순양을 예비했다 이 말이에요. そしてその信仰の通り従順したとき、神様はお羊を備えてくださっていたのです。 그래서 이 피가 어마어마하다 이 말이에요. ですのでこの血というのはものすごいものです。 우리에게 출애굽기 3장 18절이요. 私たち出エジプト3章18節、 모세야 내 백성 이스라엘 백성들 데리고 나와라. モーセよ私は民イスラエルの民たちを連れて出てきなさ 피제사 い。 데리고 そして血の生贄をさえさせてくださいと言え。 모세도 눈이 열리니까 이 비밀을 알은 거예요. モーセの目が開かれたときこの奥義を分かったのです。 우리 구민아 목사님이 이 현장에서 피 이 언약이 없냐 이 말이에요. 눈이 열렸다 이 말이에요. 国山牧師先生は本当にこの現場で血に対するその契約に対する目が開かれたということです。 진짜 묵상 기도한다면 하나님이 하신다니까. 本当に黙想祈りを始められたとしたら神様はなされます。 하나님이 하시니까 와야 돼요. 당연히. 神様がされているために当然人たちは来なければいけません。 하나님이 보내주셔야 한다. 神様は使わせてくださるからです。 제가요 그 어느 가정에 진짜 망가진 가정에 들어가가지고요. 진짜 예배만 드렸어요. 이 피 예배만요. 私は本当に壊れてしまっ 연약 た 붙잡고 들어갔어요. その家庭にこの血という契約を持って入って礼拝を下げに行きました。 그 집구석은 살 수 없는 가정이라니까요. ですのでもうその家庭というのはもう完全に壊れてしまっている家庭です。 딸내미 아들내미 엄마 다 집 하나씩 다 얻어서 사는데 そして娘たちまたお父さんお母さん全部バラバラの家で暮らしていました。 다 모여졌는데 냉장고가 3개더라 이 말이에요. そして後には集まったんですけれども、もう冷蔵庫が3つその家庭に入るぐらいでした。 이 피 언약 예배 드리는데 모든 것이 다 회복되어 この血 버렸다니까요. の契約の礼拝されたのです。すべてのことは回復されたのです。 2년 동안 들어가서 아무 소리 않고 예배만 드린 거예요. 2年間行って何も言わずただ礼拝だけを下げました。 메시아 그리스가 오시면 모든 문제를 해결할 것이라 그리스 붙잡고 예배만 드린 거예요. メシア、そしてキリストが来た時すべての問題が解決されたその契約だけを握って礼拝を下げたのです。 예수가 그리스도다. イエスがキリストである。 그 언약만 붙잡고 예배를 드리는 その 거예요. 契約だけを握って礼拝を下げたのです。 그런데 흑암이 싹 떠나고 그 가정에 참말이라니까요. 그 대화도 안 된 놈을 제가 사유를 삼았다니까요. そして暗闇を打ち砕かれて、そして 진짜 本当にもうその家庭、本当に会話も成り立っていなかったその家庭なんですけど、その人を私の、娘の嫁とした、아들에 붙었던 귀신이 다 떠나버렸다니까. 娘の婿としました。そしてその息子に取り付いていた悪霊すべて離れていったのです。 딸에 붙었던 귀신이 다 そしてそ 떠나버렸다니까. の娘に取り付いていた悪霊もすべて離れていきました。 어머니
배후에 역사하는 것이 다 そ 떠나버렸다. してその母親に与えていた背後の勢力は全て離れていったのです。 지금은 얼마나 감사한가 몰라요. そして今どれほどその家族は感謝しているかわかりません。 우리 교회 장로로 세워버렸다. そして私たちの教会の長老として立てられたのです。 그게 축복이. 本当に 다른 거 없어요. 이 피 예배. 他のことはありません。血の礼拝を捧げたのです。 자, 그래서 저는 이런 생각이 들어가요. 아, 우리 딸이 하나 더 있으면 저런 놈들을 사회 삼아야겠구나. 진짜 혼자 그런 생각을 했어요. ですので私は本当にもし娘がもう一人いたとしたら、本当にあのような子供たち、そのような子供たちも本当に婿として迎えなければいけない、そのように思っています。 창세기 8장 20절이요. 아, 創世記8章ノアが20節。ノアです。 방주에 나와서 예배드리는 피제사예요. 이게. 箱舟かられた時に血の生贄の礼拝を捧げたのです。 창세기 13장 18절이요. 아브라함이 상수리 나무 밑에서 피 예배드리는 거예요. 創世記13章18節、アブラハムは木の下で礼拝を捧げました。 여기서 예배가 어마어마한 거예요, 이게. ですので本当にここで捧げている礼拝というのはものすごいことです。 저는 어디를 가든지 늘 들어가서 예배해요. 私はどこのところだったとしても入っていって礼拝を捧げています。 예수가 그리스도가 되셨다. イエスがキリストとなられた。 이 그리스도만 붙잡고 예배드리는데 모든 흑암이 다 떠난다니까요. このキリストだけを握って礼拝されていますが、すべての暗闇の勢力は全部離れていきます。 알코올 중독자가 30년짜리가요. 늘 술만 마셔요. 밤에 보이니까. 30年間アルコール中毒の人なんですけど、その人はいつも夜ごとに悪霊が見えていたためにお酒を飲んでいました。 그 집 가서 예배만 드려요. その家に行って礼拝だけを捧げました。 어느 날 말해보시오. 그러더라고. そしたらある日、話してみてくださいと言われたのです。 예수가 그리스도가 되셨는데 이 근본 문제 이 원죄를 해결하신 그리스도다. 이거 붙잡으면 끝난다. 그 말만 해줘. イエスはキリストであるけれども、この根本問題、それを現在を解決されたキリストである、そのことを握りさえしたら終わるとそのように伝えたのです。 귀신 떠나버린. そして悪霊が離れていったのです。 일주일 됐는데 귀신이 찾아왔더래요. そしたら1週間後にまた悪霊が訪ねてきたそうです。 팔목을 비틀더래요. そしてこの足をこう折ろうとしたそうです。 이 팔목을 힙에다 내놓고 일주일 내나 예수가 그리스도다. 그 글쎄, 말만 했대. それを1週間、イエスはキリストであるということを宣布しなさい、そのように私は伝えました。 지금까지 그것이 안 온대요. しかし、未だにそれができていません。 이게요 보이지 않게 아주 강하다니까요. ですので、その暗闇の勢力というのは目に見えませんけど、とても強い存在です。 마태복음 12장 28절 29절에요. 강한 자를 결박하지 않고는 세간을 늑탄할 수가 없다니까요. マタイの福音書12章28節から29節を見ていますと、強いものを縛り上げなかったとしたら、その中にある家財を取ることはできません。 혼자 집중하다가 예수가 그리스도다. 一人集中からイエスがキリストである。 그리스도가 아니면 절대 근본 문제 원죄를 해결할 수 없다. キリストなかったとしたら絶対にこの根本的な問題、現在を解決することができない。 예수님이 이 땅에 육신의 몸으로 오셔서 イエス様はこの地に人となって来られて、 내가 길이요 진리요 생명이요 나로 말할 거는 아버지를 만날 자가 없느니라. 私は道であり真理であり命なのです。私を通しての誰一人父の元に来ることはありません。 천하에 다른 이름으로서는 구원할 수 없나니. 他の名を通しては救われることができる皆は与えられていないのです。 마가복음 10장 45절이요. 예수님이 제물이 되어 버렸다니까요. マルコの福音書10章45節、イエス様は身代わりと生贄となれたのです。 요한일서 3장 8절이 예수님이 이 땅에 오신 것은 마귀를 멸하러 오셨다니까요. 第一はね、3章8節、イエス様がこの地に来られたのは悪魔の仕業を打ち壊すためにです。 이분이 왕이요 제사장이요 선지자라 이 말이에요. そしてイエス様は王であり、預言者であり、大祭司であられるということです。 그리스도라 이 말. キリストであられるということです。 그리스도가 아니면 절대 해결할 수 없는 근본 문제. キリストでなかったとしたら絶対解決することができない根本問題。 이 말을 비밀을 이 일본 땅에 말해줘야 하잖아요. ですね、本当にこの言葉の奥義を日本の地にも本当に伝えなければいけないのではないでしょうか。 이 어둠이 못 만나게 하잖아요. しかし暗闇は会うことができないようにさせます。 그래서 집중 속으로 들어가야 한다 이 말이에요. そのために集中の中に入っていかなければいけないということで 그래서 す。 수냄 여인이 이 역할을 했다 이 そ 말이에요. してシュネムの女はその役割をしたということです。 수냄 여인이 안 나타나면 제가라도 하려고. シュネムの女性が現れなかったとしたら私でもしようと思っています。 그래서 하나님은 우리에게 이 언약을 붙잡으라는 거 다른 거 붙잡지 말라 이 말이에요. ですね、神様は私たちこの契約を握りなさいと他のことを握ってはいけないと言われています。 그 성공자들이 진짜 그렇게 종교 생활을 할 때 나중에는 실패가 찾아왔잖아요. 成功者たちは宗教生活をして結局後には失敗してしまうのではないでしょうか。 전도사님 우리 아들 어떻게 해요? 伝道師さん、私の息子どうすればいいでしょうか。 우리 아들이 너무너무 시달려요. 私の息子は今とても悩み苦しんでいます。
예배 드리다가 제가 그랬어요. 그 장로님 권사님한테 礼拝されながら私はその長老と監視さんにこのように言いました。 어떻게 장로 권사가 돼가지고 어떻게 이 영적 문제를 몰라가지고 어떻게 아들을 응? 귀신 그 속에 들어가서 귀신 같이 결혼시키냐 이 말이에요. 長老監視になって、なぜ本当にそのような息子が本当にそのように悪霊に取り憑かれるそのような方と結婚させたのかとそのように言ったのです。 그 아들이 목회도 못하고 その息子というのは今牧会もできずにいます。 너무너무 힘들어 있는 거예요. そして今とても苦しんでいる状態です。 그러면서 이제 전도사 한번 만나자고. そして伝道師さん一度会ってくださいと言われてい 아들이 ます。 그러더래요. 息子がそれに言ったそうです。 얼마나 힘들었으면 그랬겠어요. どれほど苦しかったら私にそのように言うでしょうか。 그래서 그 장로님 아들 며느리를 통해서 일본에 이렇게 또 친정이 여기잖아요. そしてその長老の息子と、そしてそのお嫁さん、そのお嫁さんの、家庭というのは日本に実家があります。 그 친정을 이 복음을 전해서 영접을 운동이 일어나야 한다 이 말이죠. ですのでそのお嫁さんに本当にその家庭に福音が伝えられて、そこで受け入れ運動を行わなければいけないと思っています。 앞으로는 우리 만나는 건 우리 국민 목사님 만나는 사람마다 다 복 받은 사람이에요. これから国山牧師にお会いされる方々は全て祝福を受けられる方々です。 우리 김숙자 주목님이 햄버거 가게에 그 햄버거 이렇게 일하는 친구를 만난 거예요. 동갑내기를. キムシチャ純木が、ハンバーガーを作っているそのような方と、同い年のそのような人がいてお会いしました。 그 만나가지고 관계하다가 진짜 예수가 그리스도 이 설명해야 하잖아요. 会って、そして本当に仲良くして、そして本当にイエスがキリストであることを本当に伝えなければいけないのは何でしょうか。 그 옷가게도 만나가지고 어느 날 관계하다가 지금은 덤벼대면 안 되고 계속 기도하다가 언제 만나가지고 복음 전해야 하잖아요. そして今回知り合った洋服屋さんですけど、その方にも、今はまだ時ではないんですけど、いつかお会いして福音を伝えなければいけない、そのように思っています。 전도의 문들이 많아요. 伝道の門はたくさんあります。本当に。 그래서 진짜 이 밤에 이 청년의 눈이 열리도록 우리가 눈이 열려야 하잖아요. ですので、 그렇죠? 今夜本当にこの若い者の目が開かれ、私たちも本当にこの心の目が開かれなければいけないのではないでしょうか。 에베소서 1장 17절에서 19절이에요. エペソ人手紙1章17節から19節を見ことを見ていますと、 제가 어느 날부터 기도하게 됐어요. 私がある日から祈るようになりました。 지혜와 계시의 정신을 주사 나의 마음의 눈이 열려서 이 풍성한 복음을 저 이방들에게 전달할 수 있도록 하나님 나에게 힘을 주옵소서. 知恵と啓示の、御霊を与えてください。私を心がはっきりと見えるようになって、表示たちにこの福を述べ伝えることができるように、神様をしてください。そのように祈ったのです。 에베소 3장 8절이 보이더라고요. そしてエペソ人手紙3章8節が見えるようになりました。 이 풍성한 복음을 저들에게 전달할 수 있도록 この豊かな福音を本当にその方々に伝えることができるようにと 기도했는데 祈ったんですけれども、 237 왔잖아 여기. 237の現場に今私たちは来ています。 응답이 와 있잖아요. 今私たちはその答えの場所に来ています。 저는 일본 여기 올 생각도 못했잖아요. 私は日本の声に来ることも考えることさえできてませんでした。 저 양반은 나가 알고만 하나도 몰라요. 今回一緒に来られた方と私は日本語一言もできません。 그런데 저희가 아니다. しかし私たち 상관없다. それとは関係ないと言いました。 하나님은 이 언약 붙잡으면 神様は本当にこの契約を握ったときに 우리에게 시 공간을 초월해서 하나님이 역사할 것이다. 私たち時空を超えて神様が働いてくださると。 수냄 여인이 하고 싶어서 했겠어요. 하나님이 믿음을 주시니까 한 거지. シュネムの女性というのはしたくてしたでしょうか。神様は信仰くださったからできたのです。 일본에도 집중할 수 있는 뜰 세워져야 돼요. 日本にも集中することができる庭が建てられなければいけません。 하나님이 하실 겁니다. 神様がなされます。 있어서 하냐? 아니에요. お金があるからするでしょうか。そうではないのです。 없어서 할 수 있냐? 아니에요. なくてできるでしょうか。そうでもありません。 하나님이 하시면 계획이고 뜻이면 예정된 것이면 할 수 있어요. 神様のご計画であり、御心であり、神様が本当にそのように計画されていたとしたらできるのです。 이게 시급하기 때문에 하나님이 하실 거예요. これは至急のために神様がなされます。 그래서 한 주간도 우리가 진짜 하나님의 형상으로 우리를 행복하게 모든 만물을 다스리고 정복하라고 했는데 이것이 배민중알만 알았는데
그 속에 사단이 들어갔다는 걸 모르는 거잖아요. ですから一週間も私たちは神様の形としてくださって、そして支配従わせることができ、その祝福をしてくださいましたけれども、しかしこの中に悪魔が入って、蛇の中に入って与えたということを分かりませんでした。 선악을 알게 하는 실과 나무 열매만 따먹지 말라는데 꼭 왜 그걸 따먹었냐 이 善 말이에요. 悪知識を決めだけを取って食べてはならないと、それ絶対と言われたんですけど、しかしなぜそれだけを取って食べてしまったでしょうか。 따먹으니까 하나님을 떠나게 돼요. それを取って食べてしまったために結局神様は離れてしまいました。 공중권세를 잡은 것들이 완전히 장악해버린 そして 거예요. 空中権を持つ支配者によって完全に支配されるようになってしまったのです。 그래서 불신자 6가지로 들어가 버리는 そしてこのように 거예요. 未信や無知の状態の中に入っていってしまったのです。 그래서 하나님은 공생의 사복음에서 육신의 몸으로 오셔서 현장을 보여주신 거예요. そして神様は交渉が4つ福音書を通して人となってきてくださり、このような現場を見せてくださったのです。 우리가 이 언약을 붙잡고요. 私たちはこのように契約を握って、 어둠이 가렸던 여기를 빛을 비춰주기로 약속했어요. 闇に覆われているその現場に光を放ってくださると約束してくださいました。 에베소서 5장 8절이요. エペソジオ手紙5章8節です。 빛이 비쳐서 생명의 역사가 일어나도록. 光が放たれて命の働きが起こるように。 마태복음이요. マタイの福音書では、 사단이 완전히 지가 주인 것처럼 보자 흉내를 내잖아요. サタンは自分は主人であるかのように、そのように真似しています。 하나님이 이 지역에 제재를 세웠다니까요. しかし神様はこの地域に弟子を備えられています。 이 언약 붙잡고 기도하는 제자가 このよう 있다니까요. な契約を握って祈っている弟子がいるのです。 하나님은 귀신이 나갈 수밖에 없어요. ですので、悪霊というのは出ていくしかありません。 여기서 생명운동이 일어날 そ 거예요. してここで命の運動が起こるようになります。 말씀운동이 펴질 御言 거예요. 葉運動が起こるようになります。 제자 중심으로 하나님은 역사할 거예요. 弟子たちを中心として神様は働かれます。 누가복음을 통해서 ルカの福音書を通して、 성공자를 답을 줘야 한다 이 말이에요. 成功者たちに答えを与えなければいけません。 또 우리에게 마가복음을 통해서 そして私たちマルコの福音書を通して、 12해로 혈육을 앓은 이 여인이 12年間長丁を患いに患っていたその女性を 의사도 찾아가 보고 医者にも行きまし 다른 た。 데도 많이 돈을 허비했어요. そしていろいろなところに行きましたが、結局お金をすべて使い果たしてしまったのです。 이 혈육으로 이 앓은 여인이 답을 찾았어요. 왜 내가 이유가 왜 이게 꼬라지가 됐는가 이유를 長 알았다니까요. 丁を患いに患ってその女性というのはなぜ自分はこのような問題が苦しかなかったか、その理由を分かったのです。 예수님이 어느 고래에 오신다는 걸 알았어요. イエス様があるところに来られるということを分かりました。 그 고래에 오실 때 사람들이 많으니까 뒤에 가서 예수님 옷자락을 잡아버렸어요. そしてイエス様の周りに人たちは取り囲んでいたためにイエス様の後ろにいてその着物に触れたのです。 예수님이 내 능력이 나갔다고 イエス 말씀하셨어요. 様は自分の体から力が出ていたと言われました。 이건 은밀한 비밀이라 이 で 말이에요. すね、これは本当に奥義なのです。 눈이 열리면 이 비밀을 알 수 있거든요. 目が開かれたところ、この隠された奥義を分かることができるようになります。 그래서 이 어린 아이들에게 진짜 말씀 운동이 일어나요. そしてこの子羊たちは本当に御言葉運動を行わなければいけません。 그래서 이 혈육으로 앓은 이 여인처럼 치유 역사가 일어난다. そして長丁を患いに患ってその女性のように癒しの働きを行わなければいけません。 참말이고 진짜였잖아요. ですので、このように言われました。 지금 천만 천사가 울타리 치셔서 우리를 보호하시고 기도할 수 있도록 힘을 주시고 하나님이 역사하신다 이 いや 말이에요. 無数の見つかりたちは書き入れとなって、そして私たちの周りにいて、そして神様は今働いてくださっています。 요한복음 16장 9절이요. ヨハネの6章16章9節を見ていますと、 예수님이 하신 일을 안 믿는 게 죄래요. イエス様が言われたこと、そのことを信じないことが罪であると言っています。 예수님이 진짜 하신 일, 공생의 사복음에서 일하신 걸 믿으래요. イエス様は本当に4つの福音書でなされたその交渉の働きを信じなさいと言われています。 우리는 다 필요 없어요. 私たちは他のことは全て必要ありません。 믿음으로 도전하면 돼요. 信仰によって挑戦すればいいのです。 정말로 예수가 그리스도가 되셨구나. 本当にイエスがキリストであると。 사도행전 1장 1절 예수가 그리스도구나. 人だけ1章1節で本当にイエスがキリストなんだなと。 이 근본 문제를 この根本的な問題を 예수님이 イエス様が 요한복음 1장 29절을 요한의 세상죄를 지고 가는 하나님 어린 양이로다. ヨハネの6章1章29節言われているように、世の罪を取る神の子羊なんだね、イエス様は。 세례 요한은 예수님이 신발 끈을 클 그런 자격도 없다 이 말이에요. バプテスマのヨハネはイエス様の靴の紐を結ぶほどの資格もないと言いました。 근데 우리는 예수님을 우습게 생각해. しかし私たちはそのイエス様を軽く考えていますが、そうではないのです。 저는 현장에서 확인했어요. 私は現場に入っていて確認したのです。 하나님이 저를 일본 땅에 여기 와서 예수가 그리스도라 이 언약을 선포하도록 에레미야 1장 5절
성별을 놨다 이 말이에요. ですので、神様は私を日本の地に来て、イエスが来去ることを宣布しなさいと、エレミヤ愛歌一章5節で、そのようにタイにいる時からそういう定められていたのです。 9절에는요. 선포하라고. そして一章9節それを述べ伝え宣布しなさいと。 하나님이 저를요. 에베소서 2장 10절이요. 선한 일 하라고. そしてエペソビト手紙2章10節で神様は私に良い働きをしなさいと。 데살로니가 전서 5장 10절이요. 나와 함께 살기로 하나님이 하게 해서 오셨대요. そして第一テサロニケ5章10節神様は私と共に生きるために来られたと言っています。 디모데후서 3장 17절이요. 이 선한 일을 하라고 저에게 능력을 주셨대요. そして第二テモテ3章18節を見ていますと、その良い働きをすることができる神様は私たちに力をくださっていると言われています。 그런데 그걸 모르고 살았어요. しかしそのことを私は分からずに生きてきました。 이제 나는 알았다. しかし今私は分かりました。 이제 기도 속으로 내가 살 것이다. 今から私は祈りの中で生きます。 진짜 일본 땅을 살릴 수밖에 없는 우리 기도 속으로 들어가야 한다 이 말이에요. もっと日本の現場を生かすことができる私たちは祈りの中に入っていかなければいけません。 그 어린 나이에 이거 핸드폰 들고 앉아서 이러고 있으면 사람들이 와서 그 아이를 데려가는 현장을 봤잖아요. スマホを持っていて、その時に立ちんぼをしている時に、本当にその、人のところに人たちが来て、そして一緒に行くそのような現場を見ました。 그 15년 전에는 이렇게 펜발을 들고 30분에 10만 원 써놓고 있으면 사람들이 여기저기 오는 걸 봤잖아요. そして15年前は、その紙を持っていて、そして30分、1万円、そのように書いてあった時に、人たちはそれを見て、そしてその人たちと一緒に行く姿を見ました。 그 성도가 전사님 잠깐만요. 왜요? 잠깐만 기다리세요. 손님 데려가서 받아가지고 그걸 날 차비를 주는 거예요. そしてその生徒は、出る者少し待っていてくださいと、そしてお客さんを取って、そして30分後私のところに来て、これ車代として使ってください。それに私は渡してきたのです。 저는 일본 현장을 알았어요. 私はその時日本の現場を分かりました。 그 여의도에서 미용실에서 한국 인순이나 영화배들이 일본 한번 갔다 오면 뭔가 머리값을 유산값을 갚아요. そして、私は昔韓国のヨイドという美容室でしていたときに、その芸能人のような人たちが、 그 사람들이 일본에 갔다 오면 왜 유산값을 갚는지 알았다니까요. 日本に行って戻ってきたときに、今までの美容室代です。そのように私に渡したんですけど、なぜそのお金はどこから出たのかということを私は分かりました。 그걸 모르고 살았어요, 지금까지. そしてそれを今までは分からずに生きてきたのです。 일본 현장에 와서 이제서 알은 거예요. 日本の現場に来てみて分かったのです。 그래서 저희들이 진짜 눈이 열려서 진짜 이 언약을 붙잡 피 아니면 절대 이것들은 꿈틀거리지 않아요. ですから私たちは本当に日本の現場に来てこの血の契約がなかったとしたら絶対にこの勢力というのはどうすることもできません。 이 피 언약 붙잡고 예배를 드는데 사람들이 움직이기 시작한 거예요. しかしこの血の契約を握って礼拝すると人たちは動き始めるようになります。 하나님이 하시는구나. 神様はなされているんだな。 그걸 많이 봤잖아요. そのことをたくさん今まで私は見てきました。 왜 우리 어머니가 저를 놔놓고 다 우리 가문은요. 그러니까 계속 우상 숭배를 하니까 우리 어머니 따라서 늘 추수한 날 시로 머리다 이고 저수지 가서 고시래 해요. 떡을 떼가지고 우리 어머니가. そして私は幼い時からこの偶像崇拝してきたために私は母親について偶像崇拝しました。 그렇게 우상 숭배를 하는 거예요. たくさん偶像崇拝をしてきたのです。 그런데 우리 어머니는 저 결혼하기 전에 농약 먹고 죽어버렸다니까요. しかし私の母親はそのようにしたんですけれども、私は結婚する前に農薬を飲んで自殺してしまったのです。 우리 막내, 우리 청년처럼 그만 때 결혼 딱 아이들 3살, 4살 때 목매라 죽어버렸다니까. そして私の末っ子の弟は、青年と同じぐらいの年に3歳、4歳の子供を残して首吊り自殺をしてしまいました。 가문을 잡고 있고 가정을 잡고 있는 것들이 완전히 끌고 간다니까요. この家庭、家計を作っていた悪霊によって完全に引きずられていってしまったのです。 그렇게 2-3명 물에 빠져 죽지. そしてまた2、3人は水に溺れて亡くなってしまいました。 저는 왜 이래야 하는지 이 집구석이 왜 이러는지 이유를 몰랐잖아요. しかしなぜ地球の中で今このようなことが起こっているか私は最初理由は分からなかったのです。 근본 문제 원죄를 해결할 수 없기 때문에 그 저주 재앙이 올 수밖에 この 없어요. 根本問題、現在解決することができないそのような呪い、災いは来るしかなかったのです。 그런데 하나님은 요한복음 1장 14절 육신의 몸으로 오셔서 요한복음 19장 30절 다
이뤘다 이 말이에요. しかし、神様はヨハネの福音書1章14節人となってきてくださり、ヨハネの福音書19章30節すべてを完了して終わらせてくださったのです。 다 끝냈다는 걸 믿으라는 そして 거예요. すべて完了されて終わらせてくださった、成し遂げられたということを信じなけ 다른 れば 거 いけ 할 ません。 필요가 없어요. 他のことをする必要はないのです。 예수 그리스도가 끝냈다. イエス・キリストがすべてを完了して終わらせてくださった。 집중하면 そこに集中すれば、 하나님이 하실 거예요. 神様はなされます。 그렇잖아요. そうではないでしょうか。 그래서 이 밤에도 진짜 지금 우리라도 이 언약 붙잡고 기도하자 이 말이에요. です本当に今夜私たちだけどこの契約を握って一緒に祈りましょ 그래서 이렇게 이제 이렇게 집중할 수 있는 방 2개짜리 뭐 여기는 전세가 없다는데 하나님이 준비된 전세 뭐 하나 같이 공동체 우리가 시작을 했잖아요. 그러면 같이 하면 되는 거예요. 쉬워. 너무너무 쉬운 거예요. う。ですので集中することができる、そのような 2DK、そのようなところを借りるというのは今私たちは共同体でやっているために、そのように共同でしたら簡単ではないでしょうか。 돈 많은 사람들은 안 해요. お金をたくさん持っている人たちは逆にそういうことをしません。 눈이 안 열렸기 때문에 안 それ 해요. は心の目が開かれていないからしないので 우리는 す。 이 밤에 눈이 열렸잖아요. 私たちは今夜目が開かれたのでしょ 왜 うか。 일본 땅에 이렇게 저주 재앙이 끊임없이 이 후대가 다 죽어가는지 そして日本の現場に今なぜこの呪い災いが起こって、なぜ今次世代が死んでいっているのか、 우리라도 해야 돼. 私たちだけでもしなければいけないのです。 기도하겠습니다. お祈りをさいたします。 아버지 하나님 감사합니다. 父なる神様に感謝をさいたします。 피 언약이 없이는 죄사함을 받을 수 없고 血の契約なしには罪の許しを得ることができずに、 피 언약이 아니면 우리가 재앙에서 해방할 수 없기에 血の契約がなかったとしたら私たちは罪から解放されることができないために、災いから解放されることができないために、 아버지가 육신의 몸으로 오셔서 다 이루시고 父が人となってきてくださり、すべてを完了して成し遂げてくださり、 그리스도라는 증거로 부활하셔서 キリストという証拠に復活され、 우편에 앉아 계시며 神様の御座の右の座に着座され、 영광과 존귀를 가느쓰신 주님을 栄光と 찬양드립니다. 誉れの神で授かれている主を褒めたたえます。 아버지 우리 구인아 목사님을 성령 충만과 날마다 오력을 주셔서 父なる神様、国は牧師の上にいつもセル満たしといつを力によって満たしてくださり、 하나님이 그렇게 원하는 계획과 뜻과 애정된 대로 하나님이 일하시고 진행하실 것을 믿고 감사를 드립니다. 神様が願われているそのご計画を神様がなされていかれることを実現されていくことを信じます。 이 언약 운동하는데 음부의 권세가 조금도 틈막히도록 천만천사를 보내서 바람으로 불러 올타를 치셔서 この契約の働きをしていくために、今、ハデスの刑が全く触れることができないように、火の柱、雲の柱を使わせてくださり、全く手を出すことができないように与えてくださり、 하나님만 영광받아 주옵소서. 神様だけ栄光を受けになってください。 주 예수 그리스도 이름으로 감사하며 기도하옵나이다. イエスキリストの皆によって感謝をし、お祈りをさいたします。 아멘. アーメン。